강아지와 산책하던 여성 옆에 갑자기 화살이 꽂혔습니다. 어젯밤 11시 40분 청주 청소년광장에서 일어난 일인데요. 50대 여성이 강아지와 산책 중 이상한 소리를 듣고 보니 2.5m 떨어진 화단에 80cm 길이 화살이 박혀 있었습니다. 무쇠 화살촉이 달린 살상력 있는 양궁용 화살이었어요. 경찰이 CCTV를 분석한 결과 약 70m 거리에서 남성 2명이 활로 화살을 쏘는 모습이 포착됐습니다. 다행히 여성과 강아지는 다치지 않았지만 조금만 빗나갔어도 큰 사고로 이어질 뻔한 상황이었습니다. 경찰은 이들을 용의자로 특정하고 추적 중입니다. 심야 시간 공공장소에서 벌어진 충격적인 사건이네요.